بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين. ބަރަކާތްތެރި ރަމަޟާން މަސް އަޅުމެންނާ ބައްދަލުކުރި ހިނދުގަ ދުނިޔޭގެ ހުރިހާ ކަންކޮޅުތަކެއްގަވެސް މިދަނީ ވަރަށް ހިތްދަތި ދުވަސްކޮޅެއް ތަޙައްމަލް ކުރަމުން. އެހެންނަމަވެސް، މިފަދަ ވަގުތެއްގަވެސް މި ބަރަކާތްތެރި މައްސަރު އަޅުމެންނާ ބައްދަލުވެގެން އަންނަ ހިނދުގަ އަޅުމެންގެ ފަރާތުން ފެންނާން ޖެހޭނީ ކެތްތެރިކަމާ ހިތްތިރިކަން. އަދި ހަމައެހެންމެ މި މައްސަރުގަ އަޅުމެންގެ ފަރާތުން ދީލަތިކަން ފެނުމަކީވެސް ފެންނާން ޖެހޭނެ ވަރަށް ރީތި ސިފައެއް. ހިތްދަތިކަމުގަ އުޅޭ އެތައް ބަޔަކު އުޅެމުން ދާނެ. އެހެންނަމަވެސް، އެ ހިތްދަތިކަމާ އެކު ބަޔަކު އުޅެމުން ދިޔަ ކަމުގަ ވިޔަސް، އަޅުމެން މަސައްކަތް ކުރަން ޖެހޭނީ އެފަދަ މީހުންނަށް އެހީތެރިކަމުގެ އަތެއް ދިއްކޮށްލެވޭތޯ. މި މައްސަރަކީ ދީލަތިކަމުގެ މައްސަރު ކަމުގަ އަޅުމެން ހަދަން ޖެހޭ. މި މައްސަރަކީ ހެޔޮ ފޯރުވުމުގެ މައްސަރު ކަމުގަ ހަދަން ޖެހޭ. އަދި ހަމައެހެންމެ މި މައްސަރަކީ އަޅުމެންގެ ނަފްސު އިސްލާހު ކުރުމަށް، ނަފްސު ވަޒަން ކުރުމަށް ލިބޭ ދުވަސްކޮޅެއް ކަމުގަވެސް ހަދަން ޖެހޭ. މިފަދަ ވަގުތެއްގަ، މިފަދަ ހިތްދަތި ވަގުތެއްގަ، އަޅުމެން މުޅި ދުނިޔެ ތަޙައްމަލް ކުރަމުން ދާ ދަނޑިވަޅެއްގަ، މި މައްސަރު އަޅުމެންނާ ބައްދަލު ކުރި ހިނދުގަ، ދުނިޔޭގެ ހުރިހާ ކަންކޮޅުތަކެއްގަވެސް މިވަނީ ހިތްދަތިކަމާ ހިތާމަ މަޑުމޮޅިކަން ވެރިވެފަ. އެހެންނަމަވެސް، މިއާ އެކުވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތަށް މާޔޫސްވުމެއް ނެތި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާކޮށް ދެންނެވުން އެއީ އަޅުމެން ދޫކޮށްގެން ވާނެ ކަމެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ހުރިހާ ތަނެއްގަ، ހުރިހާ އިރެއްގަވެސް ވޮޑިގެންވާ ފަރާތް. އެ ފަރާތަށް އަޅުމެން އަބަދުވެސް ބަރޯސާވާން ޖެހޭނެ. ކޮންމެ ނަމާދެއްގަ އަޅުމެން އެއީ ފަރުޟު ނަމާދެއް ވިޔަސް، އަދި ސުންނަތް ނަމާދެއް ކަމުގަ ވިޔަސް، އަޅުމެން އެ ނަމާދުގަ ދުޢާ މި ކުރަނީ، އިބަ ﷲ ނޫން ފަރާތަކަށް އަޅުކަން ނުކުރުމަށާ، އަދި އިބަ ﷲ ނޫން ފަރާތަކުން ކަންކަމުގަ މަދަދަށް ނޭދުމަށް. މީ އެވަގުތު. އަޅުމެން ވިސްނަންވީ، ނަމާދުގަ އަޅުމެން މި ކިޔާ ދުޢާ، އެއީ ކީއް ކުރަން ކިޔާ ދުޢާއެއްތޯ، އެކަމާމެދު އިތުރަށް ފުންކޮށް ވިސްނާލަންވީ. އެއަށް ފަހުގަ އަޅުމެންގެ ޢަމަލުތައް އިސްލާހު ކުރުމަށްޓަކާ މި ލިބުނު ފުރުޞަތުގެ ބޭނުން އަޅުމެން ހިފަންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެންނަށް މި މެދުވެރިކުރެއްވި އިމްތިޙާނު އަޅުމެން ފާސްވުމަށްޓަކާ މަސައްކަތް ކުރަންވީ. އެންމެން އަތުކުރި އޮޅާލައިގެން މަސައްކަތް ކުރަންވީ. މި މައްސަރުގެ ތެރޭގަ މުޅި ދުނިޔެ ކުރިމަތިވެފާ މިވާ ހިތްދަތިކަމުން ސަލާމަތްކުރެއްވުމަށް އެދި ﷲ ޙަޟްރަތުގަ ދުޢާކުރުމުގަ ގިނަ ވަގުތު ހޭދަކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެންނަށް އެ މަގަށް މަގު ދައްކަވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.